자연스럽게. 예? 네, 마지막. 근데 이게 말이 됩니까? 근데 이게 좀 허리를 좀 숙이면서 재채기 하다 보면 이상하게 등 쪽이요. 통증이 오더라고요. 그냥 뻐근한 거 아니에요? 뻐근한데 좀 왠지 좀 답답하면서 허리까지. 이렇게 기침이나 재채기도 허리에 통증을 주는 거예요? 기침보다는 이제 재채기가 훨씬 재채기죠. 더 근육을 많이 쓰게 되고요. 사실은 온몸의 근육이 갑자기 수축하는 현상이 일어납니다. 재채기할 때. 허리 근육이 마찬가지로 경련이 일어나거나 경직되게 되고요. 아주 심한 경우는 추간판의 압력이 확 높아지면서 이 허리 디스크가 올 수 있습니다. 재채기할 때 좋았어요. 그럼 이제 저희가 허리가 아픈 게 다 디스크라고만 판단하면 안 된다라는 게 차이가 있다라고 합니다. 네. 예를 들면 이제 허리 디스크라는 병이 여러분들 잘 아시잖아요. 디스크. 네. 예, 이런 허리 디스크 병은 지금 디스크가 이렇게 돌출된 거거든요. 예. 저렇게 되면은 다리로 가는 신경을 누르기 때문에 이 다리가 저린 증상이 나타납니다. 아픈 거구나. 예. 협착증이라는 것도 여러분들 많이 알고 계시는데 협착증은 그냥 허리만 아픈 게 아니라 평소에는 괜찮아 보이지만 가만히 서 있거나 걸음 걸으려고 그러면 다리가 막 저려져요. 그래서 앉았다 가고 하는 현상이 나타나는데 그 이유는 뭐냐면 이 동그란 원 속에 있는 게 척추관의 넓이인데 정상에 비해서 많이 좁아진 걸로 볼 수가 있어요. 근데 우리가 허리를 살짝 구부리거나 주저앉으면은 저 척추관의 넓이가 조금 넓어지게 됩니다. 그래서 증상이 좋아지게 돼 있거든요. 관심 많이 갖고 있는 척추 측만증이라는 것도 있는데 정상적인 척추는 일자형인데 심하다. 경미한 척추는 약간 오른쪽으로 틀어져 있고 수술이 필요한 측만증은 좀 많이 틀어져 있어요. 정말 애쓰잖아요. 근데 이런 측만증 자체는 원래 아픈 증상은 아닌데 왜 수술이 필요하냐? 저렇게 많이 틀어지면은 성장이 멎어도 계속 나빠지게 되거든요. 아이고. 그러면은 나중에 되면 이게 90도가 될 수 있고 100도가 될 수 있어요. 이제 목숨에도 지장이 갈 수가 있어서 그래서 수술을 하는 겁니다. 병원에 꼭 가야 하는 경우는 어떤 경우가 있나요? 굉장히 심한 통증이라든지 아니면은 이 허리 통증과 다리 저림 증상이 같이 있다든지 저림 증상. 다리 힘이 좀 약해지는 거 느껴진다든지 네. 이럴 때는 빨리 가봐야 되고요. 가장 위험한 증상은 몸에 열이 나거나 체중이 빠지는 거 이런 것들이 굉장히 허리가 위험합니다. 아파서 열이 나오고 체중이 빠지고. 몸속에 굉장히 심각한 병증이 있어요. 저희가 지금 상태가 어떤지 이 자리에서 좀 알 수 있는 뭐 테스트 방법이 있나요? 테스트.